이렇게 지금 여기 틈새 보시면 이렇게 물이 나오잖아요, 고객님. 나오는 게 지금 여기 틈새 나오죠, 그쵸? 여기 틈새 나오죠, 그쵸? 여기 틈새 나오고 틈새로 계속 나왔던 거예요. 이게 지금 여기 막아버렸으니까 드레인을. 그래서 요거 이제 떼서 저희가 한번 확인해 보면 딱 될 것 같아요. 그럼 답이 딱 나오죠, 고객님? 물 퍼. 됐어? 잘 나와?